이런 식으로 한 가지 집이었고 한 20-30분 연보하고 한 가지 집이었고 20-30분 연보하고 이런 식으로 계속 밤새도록 하고 있는 거예요. 다 했다고 보고 맨 마지막으로 넘어갑니다. 왜 맨 마지막도 중요하냐 그러면 보여드릴 것. 맨 마지막에 집이었습니다. 맨 마지막에 별개. 그런데 이 금강계를 납입할 때는 다른 건 연부를 하고 납입을 했지만 이 금강계는 납입을 하고 연부를 합니다. 이 차이가 있어요. 연부를 해서 납입하는 거고 이거는 납입 먼저 하고 연부를 합니다. 열개를 줍니다. 이 5건강기를 할 때는 다시 13가지 처음부터 한 가지 하고 나서 또 108번씩 막 연보를 하고 20분 연보를 하고 또 한 가지 하고 나서 또 20분 연보를 하고 이랬죠. 근데 이 마지막 건강기를 집어넣고는 이제 환장을 노릇이에요. 1분부터 다시 해야 돼요. 이때가 한 거 있죠. 한 것을 다시 처음부터 다시 끝까지 다시 해야 되는 거예요. 그러면 만약에 한 가지 할 때마다 20분씩 했으면 12가지니까 얼마만 해요? 그럼 처음부터 다시 하는 겁니다. 다시. 이 건강제를 집어넣고는 처음부터 다시 한다. 그러면 오늘 전부 의식을 한번 했으니까 13가지 진언을 12가지 진언을 3번씩만 할까요? 그럼 되겠죠? 3번만 해가지고 아초불염 옴양수바음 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 건강보름을 본살지는 옴사사바바리 할리 옴삼사바 바리 할리 옴선도바바리 할리 옴생물지는